ทับควายบ้านนาตาลพี่น้อง มื้อนี้เสี่ยวเลิศ เสี่ยวอัน เสี่ยวบ้านนาตาลเด้ นี่เสี่ยวเหลื่อม เพิ่นพามาเที่ยวทับควายบ้านนาตาลมื้อนี้ โอ้ มาเลี้ยงควายบ่ โอ้ ผู้สมุนเพิ่นก็หลายแท้ๆ โอ้โห นี่แหละทับควายบ้านนาตาลแล้วนี่ ปลาเต่าบ่ อ๋อ ควายเขาเจ้าหลายแท้ๆ ผู้ทับควาย ทับควายนี่ ยามนาเขาเจ้าสิมาเลี้ยงควายเด้ เพิ่นว่าทับควาย ทับควาย มาอันช่วงหน้าแล้งอัน ผู้ข้ามาเห็นแต่ทับควายฮ้างได้ บ่ได้มีงัวมีควายได้ บัดนี้ได้เวลา อัน ยามเขาเจ้าดำไฮ่ดำนาแล้วก็เขาเจ้าสิเอาควายมาเลี้ยงได้นี่ เขาเจ้าสิเลี้ยงงัวเลี้ยงควายแล้วก็มานอนเฝ้าได้ มานอนเฝ้าทับควายบ้านนาตาลนี่ ทับควายหมอโรเบิร์ตของเราเนี่ยนี่ ผู้ใดผู้ นี่ก็เสี่ยวสิพาไปเบิ่งอันฮอยเสือ ฮอยสัง รูปวาดเสือในพลานหินเพิ่นว่าได้ อันเสี่ยวเหลื่อม เสี่ยวเหลื่อม แต่ว่าตอนนี้มาผ่านทับควายอันบ่าวโรเบิร์ตคนหล่อเพิ่นได้บ้านนาตาลนี่ นี่ ควายเพิ่นก็หลายได้สามเจ้าพอได้ ควายเพิ่นก็นี่ บ่น้อยเด้ ทับควายบ้านนาตาลนี่ มาแต่ก่อนนี่บ่ได้มีงัวมีควายเด้ มาหน้าแล้งพี่น้อง แต่ว่าบัดนี้มาหน้าฝน นี่หน้าฝนก็แห้งแล้งพี่น้อง ฝนบ่ได้ตกเฮิงก็ได้ อันบ้านนาตาลหรือว่าอำเภอเต่างอยนี่ฝนบ่ได้ตกเฮิงแล้ว นี่ หมาก็เห่าแต่พวกหมาก็ได้ นี่ เห่าแต่เห็นคนก็ได้ กลัวแหละเนาะ เมียบ่ด่าหมาบ่เห่าก็บ่แม่นหมาเด้ นี่ นี่ก็คือเหตุการณ์ในทับควายบ้านนาตาล ตำบลนาตาล อำเภอเต่างอย มากับเสี่ยวมาแต่เช้าเลยมื้อนี้ ขอสิพาเดี๋ยวไปเอาภาพ อันรูปเสือพลานหินทางเทิงพุ้นล่ะนี่ แต่ว่ามานี่มาแวะเอาทับควายแถวบ้านนาตาลมาให้เบิ่งมาชมได้นี่ ทับควายบ่าวโรเบิร์ตคนหล่อพุ้นได้นี่ มาตอนแลงมาละล่ามไว้บ่อ้าย ตอนแลงมาก็ล่ามไว้บ่ หรือปล่อยบ่ตอนเช้า พูดแต่แม่มันเยอะมันนั่นแหละ บ่ อ๋อ ตอนเช้าก็มาเนาะ เออ เจ้าก็มาไปเลี้ยงเนี่ย ดีมาในเลิกมันได้ไปเฮาสูดยางสูดยาง ทีนี้แต่เขาว่าวันทับควายอันหมอโรเบิร์ต หมอโรเบิร์ต ขึ้นเทิงวัดจากวัดไปละ เขาว่าสิมีอันฮอยขีดเขียนนะ ฮอยเสือ ไปสร้างรูปเสือทางเทิงเขาเอา เออ ดี ที่รถไปนี่เนี่ย รถทางก็ไปลั่นดี ก็เลยสิพาเดี๋ยวไปเบิ่งนะ ก็เลยมาเอาภาพอันทับควายอันบ่าวโรเบิร์ตคนหล่อซะก่อน จั่งสิไปว่ะ หมาก็เห่าแต่เนาะ หมาก็ได้ หมาไผก็เห่าแท้ หมาหมานบ่นั่น หมาตาหมานนะ บ่ นั่นแหละหมาเยี่ยมหมาน หมาตาหมาน ตาหมานคนบ้านไหนตาหมานนี่ คนบ้านม่วง โอ้ ตาหมานบ้านม่วงกันบ่ โอ้ ฮู้จักอยู่ซะว่าตาหมานบ้านม่วงนั่นซื่อ